వెల్కమ్ టు ది ఛానల్. ముందుగా ఒక గిన్నెలోకి శుభ్రంగా కడిగి తోలు తీసేసి సన్నగా తరిగి పెట్టుకున్న కాకరకాయ ముక్కలు తీసుకుందాం. ఇందులోకి పసుపు, తగినంత ఉప్పుని యాడ్ చేసేసుకుందాం. ఈ రెండు బాగా కలిసేలాగా చేత్తో నీట్గా కలిపేసేసుకుందాం. మొత్తం కలిసిపోయినాక ఒక అరగంట పాటు ఇది పక్కన పెట్టేసుకోవాలి. ఉప్పు అంతా అది పీల్చేసుకుంటుంది. మనం ఫ్రై చేసుకునే ముందుగా ఇలాగా నీట్గా పిండేసేసుకోవాలి. ఇందులో నుంచి రసం అంతా బయటకు వచ్చేస్తుంది. ఆ రసంతో పాటే అందులో ఉన్న చేదు కూడా పోతుందన్నమాట. ఆ చేదు పోవడానికి ఇలా నీట్గా పిండేసేసుకొని డీప్ ఫ్రైకి ఆయిల్ పెట్టుకొని ఆయిల్లో వేసేసుకుందాం. ఆయిల్ని మీడియం ఫ్లేమ్లో ఉంచుకుంటే నీట్గా కాకరకాయ ముక్కలన్నీ వేగిపోతాయి, పచ్చి ఉండకుండా వేగిపోతాయి. ఇలా గోల్డెన్ బ్రౌన్లోకి వచ్చేదాకా వేయించుకోవాలి. వీటిని ఇంకా సర్వింగ్ బౌల్లోకి తీసేసుకొని చిల్లీ పౌడర్ని యాడ్ చేసుకోవాలి. మనం ఆల్రెడీ సాల్ట్ యాడ్ చేసాం కాబట్టి మీరు ఒకసారి కాకరకాయ ముక్కల్ని టేస్ట్ చేసి చూడండి. సాల్ట్ సరిపోతే యాడ్ చేసుకొని అవసరం లేదు, కేవలం కారం సరిపోతుంది. టాస్ చేసేసుకోండి.